దగ్గుమందు తాగిన చిన్నారుల మరణాలపై కేంద్రం అలర్ట్ అయింది. కోల్డ్ రీఫ్ తయారు చేసిన కంపెనీపై చర్యలకు సిద్ధమైంది. మధ్యప్రదేశ్, రాజస్థాన్లలో దగ్గు సిరప్ తో సంబంధం ఉన్న చిన్నారుల మరణాలపై కేంద్ర ఆరోగ్య శాఖ అత్యవసర సమావేశం ఏర్పాటు చేసింది. మరోవైపు చిన్నారులకు కోల్డ్ రీఫ్ సిరప్ ను సూచించిన ప్రభుత్వ వైద్యుడు ప్రవీణ్ సోనీని మధ్యప్రదేశ్లోని చింద్వారాలో పోలీసులు ఈ ఉదయం అరెస్టు చేశారు. దగ్గు మందుల వాడకం, నాణ్యతపై కేంద్రం సమీక్ష జరపనుంది. పలు రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాల్లో డ్రగ్స్ కంట్రోల్ సంస్థలతో భేటీ కానుంది. ఈ సమావేశానికి సీఎస్లు, రాష్ట్రాల ఆరోగ్య శాఖ కార్యదర్శులు హాజరు కానున్నారు. దగ్గుమందు తయారీ కంపెనీపై చర్యలు తీసుకోవాలని తమిళనాడు ఎఫ్డీఏకు కేంద్ర ఔషధ ప్రమాణాల నియంత్రణ సంస్థ సిడిఎస్సిఓ లేఖ రాయనుంది. దగ్గుమందు తాగిన చిన్నారుల మరణాలపై కేంద్రం అలర్ట్ అయింది. కోల్డ్ రీఫ్ తయారు చేసిన కంపెనీపై చర్యలకు సిద్ధమైంది. మధ్యప్రదేశ్, రాజస్థాన్లో దగ్గు సిరప్ తో సంబంధం ఉన్న చిన్నారుల మరణాలపై కేంద్ర ఆరోగ్య శాఖ అత్యవసర సమావేశం ఏర్పాటు చేసింది. మరోవైపు చిన్నారులకు కోల్డ్ రీఫ్ సిరప్ ను సూచించిన ప్రభుత్వ వైద్యుడు ప్రవీణ్ సోనీని మధ్యప్రదేశ్లోని చింద్వారాలో పోలీసులు ఈ ఉదయం అరెస్టు చేశారు.